ยังไงผู้สนับสนุนหลักบัดนี้ ผู้สนับสนุนหลัก บ่แซ่บบ่ได้เด้นี่ สนับสนุน ครับ สวัสดีครับ มื้อนี้มาหาหอยครับ มากับน้องครับ หาหอยแล้วก็ไปหว่านแหพร้อมครับ มื้อนี้กินข้าวปลาอีกแล้วครับ ได้โอกาสดี นี่ เอา นี่คือหอยปังครับ พากันงมหอยปัง เอาไปก้อยครับ ซุมหนึ่งหว่านแหหาอยู่อ่างครับ แต่ว่านี่มาเอาหอยปังครับ เดี๋ยวพาไปเบิ่ง นี่ เวลา เงิน 10,000 ว้าว น้องนี่แหละครับ จำได้บ่ มาเที่ยวก่อนนี่ เฮ็ดไก่อบฟางนะครับ อันนี้เจ้าของหนองครับนี่ บ่าวป้อมครับ ไปแจกเพิ่นเฮา เดี๋ยวมื้อนี้สิหัดหว่านแหพร้อมครับ บ่เคยหว่านแหเลย หว่านบ่เป็น เดี๋ยวสิหัด บ่เนี่ย หน่วยใหญ่คือเที่ยวก่อนนี่เว้ย โอ้ มาหาหลายเลย บ่ น้ำมันเริ่มแห้ง พากันจองครับ เดี๋ยวเบิ่งดี ๆ บ่หลายปานใดเว้ยมื้อนี้ นี่บ่ไข่มันน่ะ แม่นเลย โอ้ นี่เด้อครับ ไข่หอยปังครับ เพิ่งหัวแต่เคยเห็นเลยนี่ บ่คือไข่หอยสาลี่เนาะ บ่ นี่ ครับ เห็นบ่ เป็นจังซี่ คันไข่หอยสาลี่มันสิเป็นแดงๆ เนาะ อันนี้บ่แดงครับ ใกล้แล้ว ใกล้แล้ว บ่ต้องสืบจังหวะนี้ ใกล้เป็นความจริงแล้ว โว้ โอ้ พุ่น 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 ไปพุ่น พี่ครับ พี่ ท่าพี่พอดี โอ้ย เส้น ต้องสืบครับ ประสูตรครับ ประสูตรครับ เนี่ย เอานิ่งๆ เอานิ่งๆ ว้าว มาถอดตัวป๊อกเหมือนกัน ตายอย่างแน่น่ะ อันนึงประทัดประสูตร ครับ ประสูตร ประสูตร แล้วก็ปลาอีไทยครับ อันซุ่มฟักแล้วอะ เออ ปลานางไทย ทำใส่มดแดงส้ม ๆ ได้มาแล้วบ่ฮัง เดี๋ยวย่างไปเอาก็ได้อยู่ทางบน อยู่แจ่นบ่ ทางใกล้ ๆ ให้หลายอย่างครับ มื้อนี้สามเมนูว่ะ เมนูก้อยปลา เมนูก้อยหอยครับ หอยปัง แล้วก็ปลาคอครับ อยู่หั่น ปลาคอไปใส่อันนั่นได้ ใส่รอบ ใส่รอบได้ ตอนไปยามหอย หมดแล้วครับ ปลาคอใหญ่สองตัวนี่ มีหยอดไข่ครับพี่น้องเอ้ย ต้มปลา ไข่ตัวหนึ่งบ่ คือไข่ทั้งสอง ไข่ตัวหนึ่ง ไข่หนึ่ง เพราะว่ามันมีตัวผู้กับตัวเมีย เนาะ มันสิเข้าเป็นคู่จังซี่เนาะ บ่ ออกอากาศอยู่ เดี๋ยวเอาไว้ในซะก่อน ต้มปลาเลยครับ ห่วย กูให้ซิมเด้ บ่แม่นว่าแล้วเด้ เอาเกลือลงสุดท้ายแล้วก็ เอาเกลือใส่บ่ คักอยู่เด้ ใส่แล้ว ครั้งแรก บ่ เอาเกลือลงรอบสุดท้ายแล้วก็ใส่หลายคนนั่น คักแล้ว ครั้งแรก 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 มาครับ ต้องชูรสหลายกว่านี้วางเลย ชูรสหลายกว่านี้บ่แซ่บวางเลย รสชาติ ใส่ได้ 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 แต่มันยังผสมเลย มดแดงมันหน่อยโพดเนาะ ส้มเลยล่ะ โอ้ย กินโดนไปแล้ว ส้มแล้ว มันมักเผ็ดใส่เผ็ดอีกนี่ บ่เลี้ยงน้องเลย โอ้ ซิมหลายแท้วะ ซิมครับ ซิมหลายบัดนี้ ใส่พริกกับอีก พริกกับอีก จวดเลย ใจ ก้อยหอยเลย บ่ได้ซดน้ำบ่ เที่ยวควยเว้ย คือ ส้มวะ เที่ยวควยปะ สู้เฮ็ดจั่งใด๋ดูนี่นะ ส้มบ่เลย ใส่มดแดงนะมันเลยส้ม รสชาติมันดีละ กินเอาบรรยากาศครับมื้อนี้ มา 10 โมง อย่าว่า 10 โมง แต่ 10 โมงบ่ทันออกจากเฮือนอยู่ อันนัด 9 โมง อันตอนเห็นอันขี่รถไปร้านค้า มัน 10 โมงกว่าแหละ ได้กินข้าวบ่าย 4 โมงครึ่ง มึงเข้าไว้นั่น ข้าวเช้าข้าวแลงนี่เลย แล้วเขาว่าหาเช้ากินค่ำ เออ หาเช้ากินค่ำ โอ้ ได้ ได้ น้ำต้มปลาไหม กินอันนี้ที่กะว่ามันส้มอยู่ ไปกินอันก้อยหมกหอยส้มกว่า มากินต้มปลากะเซาส้มซ้ำ